상조. 상조. 요걸 막아놓은 거 쓰고 마당으로 들어가. 아이고, 잘. 우리 터놨냐? 네? 딱 커플을. 아, 그러려고. 키워야지. 제주도네, 거의. 내가 할게 할머니. 이렇게 들으내라고. 네가 들으내라고. 목소리 들으면 한번 나와봐요. 나와요, 뭔가 들으면서. 연겨놨었어. 그쪽으로 슉. 내가 할게요. 내가 할게. 근데 할머니 그 아랫방 써요? 근데 줘서 모른단게 여름에는 이제 시원히 써도. 아. 그래 좋지. 근데 오빠를 거기도 방을 이제 졸라보고 나무가 많이 있으니까 부를 때고 근데 방에 밑바닥마다 이제 그래도 자꾸 때면 밑에 또 불날까 싶어서 육풍이 있어가지고. 조담지? 아니, 이거 안 다칠까봐 할머니. 옆에 오빠 밑에다가 옆에 길게 담으면 될 것 아니 같아. 안돼 그렇구만 제가 석탄만 하고 도개 3개나 실컷 얘는 갖다 실어 이제 내가 담아 아, 제가 할게 할머니. 참 시골의 삶이 이렇습니다. 몸을 움직이지 않으면 할머니 여기 왜 들어왔어? 돌라고 저기도 나무가 있는 거 누가 돌라가 누가 놀러가? 남의 집. 얼마나 요거를 장작을 많이 하셨을까? 이거 아이고 이거 크게 해갖고 요 집보단 구경해 줬어 사람들이 다 실어 갔어 실어 갚았어 자기들이 실어 가라고 그랬어? 싫어가지 뭐 그러면. 아 할머니 쉬러 가라 했구나? 그럼 쉬러 가는 거지. 저 꽉 차겠는데 하나만 더 해도? 아니 또 이거 자리 많대 아니 수레가 꽉 차겠다니. 오. 세 개만 실어 와라. 세 개 하나 더 해. 아니 너만 무거워서 힘든데. 아유, 뭐가 무거워 할머니. 아니 자리가 없어. 뭐가 무거워? 하나도 안 무거워. 차고 오빠보라 실어 오빠. 사례가 있. 아니 오빠 수레에 실을 자리가 없어. 야, 왜 자리가 없어? 위에 싸면 되지. 수레 싸우면 넘어지면 어떡해. 야, 안 넘어져. 쪄 먹으면 이제 맛있어. 맞아 어제 국밥 맛있더라 할머니. 금방 아주 잘 팔렸어요 할머니 어제. 고구마 먹어도 맛있어. 사 맛있대, 사 맛있대. 한라봉 한번 넣어볼까? 나 귤구이 먹어봤는데 맛있더라. 귤이 맛있지. 약간 군옥소스 같아. 할라봉 하루를 먹이나 태용이 오면. 혜영이가 누구예요? 오빠 여자친구. 이거 우리가 섞이지가 않네. 끝이야. 이거 따라가서 올래? 뭘 또 따라가? 안 따라가도 돼. 와, 더 씌울 수 있겠네. 엄마 더 실을 수 있대. 그거 줘. 어. 더 실어, 더 실어. 하나 더 담으라고? 네, 하나 더 담아요. 맞다. 좋겠네. 난 잠깐 옮기기만 해도 몸에서 열 나더라. 이거 그날 여기 못 찾거든? 근데 입구가 약간 언덕지잖아. 와. 아가. 나 지금 장작 올리고 있어. 장작? 알았어. 이따 전화할게. 힘듭니다. 청년 이장의 삶이라. 할 일이 너무 많아요. 바빠 농촌사회.
끝.